반갑습니다. 가수 조아연입니다. 하루를 살아도 당신과 함께 할 수 있다면 남아있는 내 모든 것 다 버릴 수가 있어. 오늘도 하루를 기도하는 마음으로 보내. 내 영혼에 피와 살 같은 너를 지켜달라고. 100년이 흐른 뒤에 하나 될 수 있다면 이대로 둘이 되어 그때까지 기다릴 수 있어. 까맣게 타서 지금 잃어버린 숨조차 쉴 수 없는 가슴으로 너만을 사랑할 거야. 100년이 흘러가도 백년이 흐른 뒤에 하나 될 수 있다면 이대로 둘이 되어 그때까지 기다릴 수 있어. 까맣게 타서 지금 잃어버린